สูญหาย สูญด้วย นะโมพุทธายะ นะมะอะอุ ក្រាលគ្រូចំប្លេះឯង ម៉ែបងមាសប៉ាន់នួល សង្សារខានប្អូនក្រមោ ម៉ែឪចាំស្ដាប់ បងយូរវៃហើយលើ ថានាងក្រើនគ្រូចាប់ប្លប់ហៅចន្ទរៀងប្រុស ក្រមុំនាងក្រើនគ្រូចាប់ប្លប់ហៅចន្ទរៀងប្រុស អញ្ជើញក្រោកឡើងមកចុះ ដងចេរចាវយ៉ាងណា អយ៉ាងណា បាទ រឿងរ៉ាវដល់ថ្លៃសម្រាប់ព្រះសង្ឃក្រាបនមស្ការ ព្រះតេជព្រះគុណចៅ ភិក្ខុថេរសាមណេរគ្រប់រូប ដែលបានមកចម្រើនពុទ្ធមន្ត ឬក៏សិរិមង្គល ក្នុងកាលបំពេញកុសលសពបាទ ខនគុណមេជំនាញ ដែលមេបាត់បនប្រជជនជាតិទៅ បាទ ในឋានៈជាមេឆាបមេច្រៀង ក៏យកមកកលបុះចៅក៏ស្ដាប់តិចនោះមេ ថ្ងៃនេះក៏ ថ្ងៃនេះបច្ច័យប្រែរូបបាទ បានមេភ្ញាក់ខ្លួនភ្ញាក់ប្រាណក៏ ឲ្យមេចូលមកស្ដាប់ចម្រៀងលើមេ ថ្ងៃនេះក៏គុណចៅ ពាក្យមេប្រាំ ពាក្យមេឆាបក៏ គុណចៅមិនបានខាត់ខានបាទ យកចម្រៀង មកងានធាតឲ្យមេ ថ្ងៃនេះក៏សូមឲ្យគុណចៅរស់ស៊ីមានកើត កណិតមានបាទ យ៉ាងណាជាមួយក៏ ម្រាមដៃទាំង 10 ក៏សូមទូសូមអភ័យបងប្អូនយាយតាគ្រប់គ្រប់គ្នាបាទ។ ស្នេហ៍ញ៉ាយជួងកាម្រាម 10 ជម្រាបឲ្យសមាគ្រប់ញាតិសន្តាន ពុកម្ដាយបងប្អូន ដែលទ្រង់រាបស្ដាប់ប្រមាណព្រឺមាន ហើយណែចម្រៀងកូនបាន មកជុំស្ថានម៉ែម្ដងអើយ ណក្ដាច់ថ្ងៃនេះ ប្រពន្ធម៉ែជំនាញ ម៉ែងឹបចូលកូនម៉ែសូមចូលប្តី ពីនេះទៅមុខ សល់តែភៀងความគិត សល់តែភៀងความអាល័យ សល់តែភៀងកន្លែងស្នាលដៃ មិនដេញទៅតាមរមែជំនាញណា ឯណាបានអើ។ ជួបកាម្រាម 10 គ្រប់ញាតិនៅសន្តាន ម៉ែឪណាបងប្អូនដែល ទ្រង់រាបស្ដាប់នៅប្រមាណប្រមាណ ថ្ងៃនេះជំរីសិនកូនបានមកដល់ ម៉ែម្ដងកំបែមុខសិងកាន់ណាតងកំបែខ្នងសិងកាន់តើយ កូនមកសិងដល់ហើយថ្ងៃនេះ ក៏ខ្វៃក្តាច់គុណម៉ែចាំមានីម៉ែលួងម៉ែឡាប់ក៏ម៉ែដាប់ នៅសង្ឃខានក៏ម៉ែដាប់ខ្លួនខានដាប់ប្រាំងថ្ងៃនេះ ក៏ខ្វៃមុននឹងបានរមាលីងជ្រីងអើយ ម៉ែសម្មាដីម្រាម 10 កូនបានចៃសុំ តាមហើកសុំមកក្រាបសុំមកនឹកក៏តាំងហឹកសេងហៅរួ កូនក្រើនស្រែក្រគ្រូហើយ ជួយខ្ញុំថាអស់អង្គអ្នកព្រាកំបងនៅភិរមរក្សាណាឧខ្ញុំបង្គំ លើកគុណព្រះពុទ្ធណាព្រះធរព្រះសង្ឃម៉ែជាបុណ្យគុណតមាធ្ងន់មេត្តា បៃតាគុណព្រះអនុស្វណ្ណព្រះកម្មវាចា គុណទូន ខ្មៅ អូនឯងបងសុផាន់ អើយមើលតាសម្បើមជាងគេថាចោះណា។ នាងច្រៀងបានមិនទឿនប៉ុណ្ណា បងកណ្ដងសុផាន់បានមក អដាក់ដៃឲ្យចម្រៀងប្រុសស្រីរួមតាំងនាគេន ចិត្តស្អាតយ៉ាងមានគេននៅបង ខនាងណាឲ្យបងមានความសុខ ថ្មីមានកម្មមានទុក្ខនៅប្រុសថ្លៃថ្លាឲ្យមានខាង សុខភាពបងអើយแข็งแรง អាយុវែងវែង កុំដេញ អាយុខ្លីមុនត្រានាងស្រី ឲ្យពួរភាពខ្លីខ្លី បេបោសាថ្មីសំដី ទៅទីនឹងដល់ផ្លូវឲ្យអ្នកអ៊ីននៅប្រានបងណា មុនណាទេនងតនើរដល់ដាក់ ជូនយាយតាខ្លាចបងប្អូនខាងនាងណា ចង់ដេញចង់ស្គាល់ថាចម្រៀងនាងណានាងនៅខាងស្រុកណា ចម្រៀងនាងមន្ត្រា នាងក៏នៅស្រុកណា តាំងលើអំពើខ្វៅស៊ីនរិន ខ្លួននាងឆ្ងាយខេត្ត ខ្លួននាងឆ្ងាយចិន នាងនៅខេត្តចង្វាត់ស្រិននៅប្រានបងប្រុស ក្នាច់តែមកជុំគ្នាថ្ងៃនេះ ក្នុងបុណ្យមេជំនាញបងអើយ មកជួបជុំនងបងកន្លោះវ៉ាន់ឆៃ เดินทางต่อไปនៅប្រានបងណា។ ថ្ងៃនេះកូនកូនខំមេជំនាញ មិនថាកូនកណើត ប្រាំងប្រសាបានខាងធ្វើបុណ្យជូនអើយ មេជំនាញនៅប្រានបងនៃ ធ្វើបុណ្យថ្ងៃនេះអេងអើយ ត្រូវតែមានចេតនា ចេតនាថ្ងៃនេះ មាននៅប្រមាណយ៉ាងអើយកន្លងបងអាងប្រាប់ តាយាយថាតនើរទៅចោះកន្លោះវ៉ាន់ឆៃ តនើរទៅចោះកន្លោះវ៉ាន់ឆៃ ប្រាប់មេអូនាងស្រី ចេតនាប្រមាណមានប្រមាណយ៉ាង។ យួរឡាក់ម៉ូស៊ូ យួរក្រាធូម៉ូវាង យួរឡាក់ណាម៉ូស៊ូក្រាធូសេងម៉ូវាង ពាក្យប្រុសណាបងអាងទៀត ហើយណៃក្តាច់ប្រគុណមេចំនាន មេលួងមេឡាប់ ក៏មេដាប់សេងដេកដី មេចាកកូនប្រុសមេចាក កូនស្រីនៅព្រៀងតែកន្លែងកូនអើយស្នាមដៃ ថ្ងៃនេះឯងក៏អ្វីណនាងណា ប៉ុន្តែមកដល់ហើយនាងឆ្លើយតាវ៉ា ចម្រៀងនាងមន្ត្រា ចម្រៀងកំពុងតែដាំងកនាងនៅស្រុកណាតាំងលំបើខ្វៅ ឲ្យចម្រៀងបងប្រុសឈ្មោះកន្លោះវ៉ាន់ឆៃ ដល់ផ្លូវមកគឺឆ្ងាយអើយឆ្ងាយ ស្រុកស្រែអាណាយនៅស្រុកតាមុំ ឡើងតមុនសកាដូព្រាមិនសូវស្អាត ខ្មាន់នៅអំពើសង្កៀកក៏លើយធំដូចជាតិដល់រោស៊ីតាប្រពន្ធគី ញ៉ៃគ្នាទៀងថេថ្ងៃនេះសេចក៏ខ្វៃក្តាច់បានមកភងភី បានមកណាជួបប្រទីតង់ យាយថានេះបានត្រូវថាថ្ងៃនេះកូនកូនសទ្ធាប្របុនក្នុងគម្ពីតាំងសាសនា ទាំងប្រាក់ពីកប៉ៅកើបស្រូវពីយង ទិញជ្រូកពីទ្រុងໄວឲ្យជាហូបស៊ីធ្វើបុណ្យតាមគម្ពីព្រះពុទ្ធសាសនា ថ្ងៃនេះដួងវិញ្ញាណមេជំនាញ ម៉ែអើយ ម៉ែនៅទីស្ថានណាឲ្យម៉ែដេញខ្លួនឲ្យម៉ែដេញប្រាណ ថាម៉ែលួងឡាប់ដាប់សង្ខារអាណោច ម៉ែងាប់ទៅកត់ខ្មោចទៅបាត់ហើយលោកយាយ ថ្ងៃនេះកូនកូនចាំតែហើយអស់ទាំង ឲ្យបិទកត់ជាប្តី ឲ្យតាំងតែគុត ឲ្យតាំងតែអាល័យ ថ្ងៃនេះឯងក៏ខ្វៃស្រុកផ្សេងផ្សេង គេមានឈ្មោះម៉ែនាងខនកូន តែមិនមែនម៉ែខនកូនកាលណា ព្រោះចំណោះថ្ងៃនេះឯងសោត្រាធ្វើបុណ្យស្លាក់ទ្រព្យ ក្តាច់តែម៉ែកើតងាប់ មិនថាតែម៉ែកើតងាប់ កូនមិនថាតែនៅរស់ ធ្វើបុណ្យឧទ្ទិសឲ្យ តាក់សិនផ្លយមុនត្រើយ ចេតនាមានបី នេះបងប្រាប់នាងស្រី កុំឲ្យវាខុសតម្រា មួយឲ្យមានសីល ពីរមានសមាធិ បីមានបញ្ញា បងប្រាប់ណាស្រីណា ភៀងខ្លីៗ ថ្ងៃនេះសែងហើយណៃក៏នឹកអាណិតណាស់កាន់ណោ ក្រែកម៉ែខណ្ឌណាយើងម៉ែបានលួងឡាប់ ក៏ដាប់សង្ខារឌូលដងនឹងនងធ្វើយ៉ាងណាផងណាជួយមិនបាន ម៉ែអូយ ពីម៉ែងាប់ថ្មីថ្មី ណ ម៉ែមិនទាន់ដេញខ្លួន ម៉ែមិនទាន់ដេញប្រាណ តែម៉ែលួងឡាប់ដាប់សង្ខារទេយាយតា ថ្ងៃនេះឲ្យចាត់ប្រែស្លឹកជេក តែបានម៉ែក្រោកពីដេក ស្នេហ៍ម៉ែភ្ញាក់ខ្លួនអើយ តែម៉ែងាប់ចូលទៅបាត់ នៅកូនងា ធរភាសង្ឃ ម៉ែជាបុណ្យ គុណតមហាធ្ងន់មេត្តា បៃតាគុណព្រះអនុសុវណ្ណព្រះកម្មវាចា គុណទូនៅអក្ខរាទាំងសាម សបីថារំលឹកនុកដល់គុណព្រះពុទ្ធកំពង់កពស់ណាបំផុតគុណក្នុងលោក ផែនដីនឹកដល់គុណលោកតាមហាអេសីទាំងខាង8អង្គចុងមកជួយណាតំរងវិធា រក្សាអេខាងម៉ាក់ម៉ាក់ម៉ាក់ណាលោកគ្រូណា អេម៉ាក់ម៉ាក់ម៉ាក់ណាលោកគ្រូណា ជួយគុណគ្រូណែឧបជាមកជួយរក្សាអូនវាផងសិនកូនផង ប្រវត្តិណាវៃអើយអូណា ផណ្ណាវៃណា វៃហើយកឋានាអូវៃណា អញ្ជើញទាំងអស់ក៏គ្រូប្រុសលោកគ្រូស្រី ខ្ញុំអញ្ជើញទាំងអស់ក៏គ្រូប្រុសលោកគ្រូស្រី ជួយជើងជួយដៃក៏ជួយដើរឯសាំងលេង ជួយជើងណាជួយដៃក៏ជួយមាត់ ម៉ែជួយក៏ជួយចម្រៀងឲ្យលឺល្អក៏ជួយក៏អើយព្រមល្បីល្បឺឈ្មោះក៏ធ្វើអស់មកនឹងសា អញ្ជើញព្រះឥន្ទ្របតគុំទេវតា ខ្ញុំអញ្ជើញព្រះឥន្ទ្របតគុំទេវតា ព្រះពើស្នោកាមកជួយបរមីគុំព្រាយក្បាល8មកជួយរក្សាមីកូនផងសិនកូនផង។